小星星，明明毋係你害个啊，不要那麼自責啦。 𠊎正無自責，本來該秘密就花痴啊。 你自己以前也是花痴啊。 對啊，花痴。 你兩儕欠笑。 幹，人家懷疑你還把他打爆。 還有一個叫， 你怎麼繼續挖佢啊？ 好咧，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 莫恁樣。 這種事情沒有人希望發生啊。以後不要再提了。妙美。 𠊎兜在這共隻上行，共隻下行，阮思維都麼个意思啊？哦，用力放出長命，不管路上有幾惡勢。你係因為同學都注意學姐，故所無歡喜，著無？ 穿這麼露，招蜂引蝶，看著就不順眼。 嗯嗎？我也這樣覺得呢。毋過，摎你頭擺當像。歹勢哦，𠊎講毋著咧。 𠊎哪有像佢？賤貨。 毋啊，哪有像佢？該咪咪哦，又無你恁長感情，又無你好交朋友，又無你豪爽。還過，𠊎聽教頭講啊，厥媽媽當早就過身咧。佢無想愛搭厥爸爸啦，因為厥爸爸有討過，又管佢當嚴，就像係，啊，像係，像你對若舅樣仔啊，就當叛逆。 𠊎兜恁仔哪有當叛逆啊？吾舅講，𠊎當野馬，不受教。 自家乜知哦。其實，𠊎乜會愁啊。你畢業會堵著共樣个情形，想看啊，換做係你愛仰結煞？哦，正有恁仔个事情啊！啊，自家駁嘴已久講毋知个哇。其實哦，這種事情啊，也當輒發生啊。很多國中女生，甚至高中女生，懷孕了不敢講，或根本不知道。像子宮外孕這種是有徵兆的，可是痛就以為是肚子痛，流血，然後以為是生理期。哦，照你的意思，那個小星星這麼踢他一下，算幫他忙哦。你這樣說也對啦，至少咪咪不用一個人去面對啊。這下，𠊎兜做得摎佢𢯭手啊，對嗎？其實𠊎有看過一篇報導，該底背肚就寫講，該細倈在那個中輟學生裡面，細倈係盡容易就是加入幫派，啊細妹呢，最大危機就吂結婚就大肚屎啊。其實，頭家𠊎乜有摎小星星講啊，𠊎乜會愁，下二擺佢會堵著摎咪咪共樣个情形。其實啊，這裡的學生畢業之後要去哪裡，要做什麼，才是最大的問題。嗯啊，該畢業過後，無學校穩定力，佢兜就愛重新適應新个學校呢。屋下還係共樣恁仔，麼个事情就愛靠自家，盡容易哦，就會行轉頭擺个路。哦，照你的意思，那我們就要辦什麼中途高中、中途大學啊？畢業以後還幫他們找頭路哦？啊？你也就感覺恁仔，敢好？其實哦，這下當多那種社福機構啊、宗教團體已經在做這樣的事啊。著啊！欸，摎該兜學生仔共下恁久呢，建立个信任摎感情啊，係講無繼續追蹤哦，正經當打爽這段時間恁煞猛。係啊，係啊，係啊。欸，你這兜恁有心，恁會哦，啊？你這兜毋使結婚个啊？啊，毋使降細人个啊？啊？吼，恁偉大，送你們一個對聯啊！一邊呢，神鵰俠侶，一邊呢，中途之光。橫批係麼个你知無？孤單老人S兩儕。無好笑啊，無好笑。哎喲，你這兜聽毋識啦，𠊎都該教你這兜呢。麼个？張老師，你是不是gay？麼个啊？你係gay哦？你才是gay咧！主任講啊，係講你無中意麗美，應該就表示你係gay。看起來很正經係gay哦。其實，中意細倈也係細妹。張老師，我不是gay。哦，無好笑哦。你剛剛是真的問？你來幹嘛？ 你幹嘛那麼臭？ 哪有？ 沒有啦，我來是要告訴你，那天你看到的女孩是Maggie。 Maggie是我美國的表妹，六七年前你看過她的照片，那時候她還是小孩子吧。想起來了哈，那天你胡說八道，我就知道你誤會了。 那你那天幹嘛不講啊？ 我那天要送Maggie去機場，但我還是有點不高興，所以我現在才來。那一天你問我們分手沒有？我先問你一個問題：我們沒有見面的時候，你有想我嗎？哦，好，沒有。 有啦，只是沒有很多。 只是一見面也會覺得有壓力。 嗯嗎？ 嗯。 不是啊，我是很怕我們的感情啊，就像考試，沒考好就當掉。 像考試就糟了吧？感情變成壓力的來源，大家相處當然也會有壓力啊。所以，那我們分手了。 你不生我的氣啊？ 小姐，這應該很難用生氣還不生氣來形容吧？我應該說，我看開了。哦，金針菇。 謝謝你，火柴棒。 火柴棒？我什麼時候變火柴棒？ 你這樣還不叫火柴棒？ 我這不像啦。哦。 真的不生氣？ 不會啊。 生氣要講哦。 沒有生氣啊。燒起來了啦！ 你看，就說你是火柴棒。謝謝。 不客氣。等下吃火鍋是不是？ 你不是要吃金針菇嗎？ 對啊，吃金針菇啊。 那有什麼問題？來吧。 對啊。 快點。 要磨它了。 你先擠。 燒了，燒了啦。 我在煮啊，等一下還沒熟哦。 我火柴棒已經快燒完了，我那只有一點點了。 還沒熟啊，那麼快。 快快快快快快快！ 好好好好，散開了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 。要加大火嗎？快點加大火。 我現在很大的了。老師，可以啊。 江老師，剛才看到Michael來尋你，你兩儕好了哦。 嗯啊，好有當多種啊，𠊎兜係……金針菇，𠊎乜愛去醫院看咪咪學姐，做得無？ 做得啊。 來去啊。該咪咪厥爸爸摎厥後哀都來咧。哇，該咪咪真緊噭哦，噭到厥爸爸心都軟咧。其實吼，𠊎看咪咪个後哀啊，人還毋錯，佢還知買兜好食个摎佢補補啊咧。結果後來吼，𠊎看該咪咪係無恁硬殼咧，這个事情啊，比𠊎等想个吼好多咧啦。毋錯啦，毋錯，做得做得。 阿公你好。 仰般？有較好無？ 有比較好了。 啊，恁仔就好。爸爸媽媽吼，你兩儕跈𠊎，𠊎外邊有話摎你兜儕講。這呢，就分佢兜後生人，好無？佢兜儕有話，好好講講啊咧，啊，好，來來來。 好，好。 對不起啦，起啦。 沒關係啦。醫生說，還好你有提到，不然我怎麼死的都不知道。 小星星，沒事就好了。你不要生你爸的氣，好不好？起碼他會來看你。你繼母對你也很好，會煮湯給你喝。我助學到現在，我舅舅都沒有來看過一次，連我媽都不認我。你要知足，知道嗎？還有，要記得戴保險套，吃避孕藥。 李嘉欣。 幹嘛啦？我有說錯？ 你說很對。 要懂得保護自己，知道嗎？ 咪咪，以後想回來學校，還是隨時都可以回來。 咪咪，聽說你繼母不錯，我覺得要不要就搬回去住了？ 不要哭了啦。我想去染頭髮。 去啊。 你覺得紅毛怎麼樣？還是綠毛？欸，不然我剪光頭，我剪光頭，你要不要跟我在一起？那我就叫沒毛。 欸，謝謝你今天陪我去看我媽。 那是因為你弟很崇拜我，好不好？ 最好是啊。幹嘛？咪咧？ 不知道啦。 喂喂喂，你現在在靠女人啊？沒有用。咪咪咧？ 不知道啦，神經病啊！ 我再問你一次，你咪咪咧？ 你要我講幾遍？ 幹你老母咧！幹你啊！你走開！怎樣啦？給我滾開！小心點，小心報警！報警！走開！ 去報警啊！ 幹你老母！報警！報警！幹幹幹幹！幹幹幹嘛？ 有影無？好，莫緊張，莫緊張，𠊎馬上出來。 麼个？快快快！我負責的啊！欸，仰般啊？啊？欸欸欸欸，佢兩儕乜當會相打咩？你分人家打到恁樣哦？ 該後生仔摎金毛仔在底背，你這係仰？ 剛剛教頭，他一來就被送進去了。 啊，你， 欸欸欸欸欸，金毛！ 喂喂喂，仰般哦？哈哈，無用啊！哈，你自家呢？ 擦傷。 擦傷了，無教頭呢？ 教頭呢？ 佢還吂出來。 欸，請問，病患家屬哈，你兜愛有心理準備。 啊？ 𠊎兜該當做个哦，急救也做咧。 麼个啊，阿苗， 恁嚴重哦？ 盡力个，嘿，盡量做。 好啦好啦好啦，莫叫莫叫，欸，麻煩了，拜託哦，聽錯了哦，好。 𠊎兜全力，全力。 欸，莫放棄哦。 毋會毋會，𠊎兜做咧。 好，真个哦，真个，拜託啦，拜託，聽錯个，聽錯个，係嘛係嘛係嘛，聽錯个。欸欸欸欸，還記得呢？記得，還共下啊？ 哎，無錯，啊，是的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 ，哦，是的，是的。 哦， 𠊎係知个，哪有恁簡單就消忒，係無？ 有仰仔無？ 無事情啊。 無事情，你愛注意啊，嚇死人个嘛。 喂，打較強調欸。 哦，好啦好啦。 無事分你打恁重有事啊，哦，恁嚴重哦。 教頭，事情吧，你還好吧？ 哦。 會痛嗎？ 會痛無？ 會無？會無？ 真嚴重啊！ 啊？ 不要一直跟著我啦！你還鎖骨斷裂，你會四肢骨折了。不要弄啦！ 欸，骨頭个復健當重要哦，哦哦，無裝好，若骨頭會硬忒，腳哦，都無法度行路，手無法度拿東西呢。欸，你个體育老師啊，你自家愛注意哦。 老後啊，減講兩句。欸，𠊎實在係毋想打你。 毋想打，毋想打，毋想打，免同佢打，𠊎係關心佢啊。 後生仔，該骨頭吼，係影響一生人哦，較注意啊咧。 你个身體𠊎自家知啦，毋使愁。哦。 欸，你同救護車頂項昏忒，若係受傷啊？ 𠊎係睡忒，毋係昏忒。哦。 細義啊，較細義哈。 欸，𠊎較會來啦。你等哦，先轉去睡。哦，再見。 好啦，早點歇睏，早點歇睏。 啊，嗶嗶，到醫院無消忒哦，這下會仰仔啦？ 你講麼个呢？ 𠊎都係關心佢咩。啊！要幫忙要說。 你們在上面幹嘛啦？我沒事啊。 金針菇叫我們幫你換衣服。 不用。 你真的不用幫忙嗎？ 幫我換衣服，他自己來了。去睡覺，晚安。快了，你要做一年哦。 晚安。 晚安。 哎，人家肚屎。 哎，哦， 哇，這是，喂，起好分𠊎出好無啦？ 喂。 哎。 係做麼个呢？啊？ 哎，無啦，無，無。 哎，麗美吼，帶當多好食个，啊，補身體个，來看呢。 好，好，好。哎，𠊎帶佢先去換一下衫，好，哦，你等一下，好。 好。 一定當好食咯。 好食哦。哎，哎，等下，好食个，好食个，哎。遽兜哦，莫會冷忒哦。阿叔中意。 哦，還有樣呢。哦，這麼多。 哦喲，還香啊。 哎， 還有烏骨雞湯。哦。還有留油菜。我師傅說骨頭受傷哦，要放的食材不太一樣，建議哦，緊食飯補，營養乜毋罅。 哦，這湯燉當久吼。 哎，麼个燉當久，細火慢燉。哎，麗美厥屋下个烏骨雞湯啊，該在厥庄頭係最有名个啊。哎，慢慢燉，天然補氣，好，𠊎係最中意个。哎，外邊賣个麼个？雞精啊，還平啊！ 哎呀，哎呀，你看，真个，哎，你看人家一片心意啊。哎呀，來來來，食啦，食啦，食啦。 等一下。金毛仔，你較好兜仔無啊？ 叫他不要摳，要一直摳欸。 會癢啊。 會癢啊。來啦，這兜東西分你食，對身體很好哦。你看，超有誠意，裡面還這麼多。 哇，你毋怕賣啊？ 麼个毋怕賣？ 這些都是給金毛補的嗎？可是這不是給我跟小星星的嗎？ 哎喲，該補氣補血，哪有分什麼男生女生？誠意比較重要。 誠意比較重要，那為什麼我沒有？ 你去喝麗美煮的啊，她那用煮的哦，比較天然，比較辛苦，也比較香啊。 我不喜歡喝湯。 哦，不要一直動啊。喂，你仰好到恁多樣哦，哈？𠊎看好到差毋多欸，嚇死你！ 毋使呢。莫再過挑挑仔拿人衫褲摎啉个洗啦。 哎喲，佢哦，吼，三餐都煮分你食咧啊，洗啊有麼个？佢就差暗晡頭个事情還無做呢。 欸，莫亂講話哦！你事比𠊎較多呢，還亂講話，恁仔你乜愛仰仔嫁出去啊？ 哦，𠊎看你正經無想討你姆啊。佢又好啊，有無？恬恬仔在該。 你恁中意你姆，你討佢啊？ 講啊講啊， 看你也毋敢。 欸，你姆啊，來來來，我愛你麻煩一下啦哈。你兩儕講。 朋友著傷，摎佢洗衫煮飯，乜係應該啊，毋使想忒多。 𠊎這下無麼个問題了啦。 好啊，也係清明一擺。 𠊎自家个衣服我自己洗。 毋怕啦，𠊎轉去囉。你們這組根本不會游泳，鬼子一直在原地打轉，根本划不出去。 你第一次去的時候根本沒划。會游泳又怎麼樣？有救生衣啊。 係咩？ 我第二次去划，一划就上手，哪像你們啊？ 臭屁！欸， 衝啊，小朋友！ 你這次最好划好，這次再沒划好，你就不要參加比賽。 阿達，你這次再輸，你就死定了。 對。 好了好了，東東，這擺正經無共樣哦，做麼个事情就當認真啊。 認真有什麼用？跟兩個笨蛋一組。欸，你莫忒過分哦！我們還沒嫌你三打爛呢。 好了啦，好了啦，逐儕人本來就有無共樣个專長啊，莫恁仔嚴格。 教頭咧，快點啦，還不走？ 麼个差毋多，該先生有講哦，傷筋動骨100天啊。你看再多日定定，哈，人家八字肩都拿下來啊。 八字肩帶你戴戴看，很熱啊。阿公，記不記得那時候我15歲斷腿的時候，醫生叫我綁石膏要弄半年，我3個月就拆掉了啊。 係啊，你个3隻月就拆忒了咩？ 15歲拿到這下來比，哈？係無？注意哦，你這幾多歲，你愛開始了哦，開始愛像𠊎恁仔呢。自家愛注意啦！你看人家講話都欸欸欸欸，哈？比如講一下就會好。 你更年期了啦，這個也不敢，那個也不行。 你摎佢講一下嘛，三哥，講一下啦。 阿公。 𠊎看吼，這個事情對𠊎个細妹來講，一個難得个機會啊，可以培養佢兜儕冒險犯難个精神。啊，還可以訓練佢兜儕團隊个合作啊！啊，這個事情做毋得取消，一定愛辦。 危險啊！出事情哦。 你講个也無錯，係有一滴滴个危險。但係，欸，你係𠊎陽光後援个鎮店之寶呢，福星高照啊！ 係啊，係啊。 恁仔，細妹佢兜儕練習獨木舟个時節，你也跈等去。 𠊎去做麼个？ 哎喲，你身體恁好，頭腦又恁清楚， 係啊。 啊，跈等去啊，係無？故所講，萬一有一日，佢兜儕愛去海上練習个時節，你還係跈等去。 好，就恁決定。 欸，𠊎命中犯水啊。 好啊。 毋怕，你八字很硬啦，你是煩囉。 飛虎組，飛虎組，飛虎組！ 你們不要怕啦，我跟教頭還有教練都會在啊，不行的時候救你們啊。 各位出海遠遊要沉著冷靜哦，吼，反正我們都會在旁邊。 好，來，我們現在做帆船復位。帆船復位的，我們在做帆船復位是，當我們在海邊的時候，如果沒有教練，或是沒有其他人能夠 哦，划龍舟還會教恁仔哦。欸，不是啊，你這腳恁仔哦，毋好啦，來來，趕轉。 無，𠊎想下去啊。 想下去？你恁仔還做得？ 𠊎問教頭看看。 欸， 仰仔啊？ 𠊎想下去。 你叫恁仔，做毋得。 不管啦，我一定要下去。 東東，你們說的啊？ 吃大便吶！ 快上來，小玉。 他帶你去吃大便，白痴哦，你好像很強一樣。阿達加油啊！ 喝幾口水就會啦。這是要幹嘛？這只大白痴。 先這樣啊。欸，這是主任嗎？ 他在幹嘛？ 白痴。 拍大陸尋奇啊，對不對？白痴。沙灘太長了， 本不該走出足印的。 書太厚了， 本不該掀開扉頁的。 而海洋何處啊？我達達的馬蹄，我不是歸人，我是過客。其他人呢？ 今晡日輪到我們值日。 哦，該金妹呢？ 她去倒垃圾。 好，好，辛苦了。欸，東東，你做麼个仲毋𢯭手啊？ 變好了。 東東，東東。心肝肚有麼个事情，就愛講清楚，毋好用這種个方式。 無麼好講个，佢兜程度忒差了，愛摎𠊎媽講，愛轉去原本學校讀，早摎佢兜分開去，𠊎就會變白痴了。 欸，東東，𠊎知你當認真讀該比賽，逐儕人就想愛贏。毋過當多个事情係輸贏定定啊。摎該兜人共班恁久，無成正經試著金妹仔摎阿達無別優點吼。 佢兜个優點係想打、裝錯，𠊎無興趣，嘛毋想學，用毋著啊。 欸，痛！啊，痛痛！好痛！我怎麼那麼白痴啊？嘿，若腳仰仔啦？ 無啦，頭下分該煙銜熝著，無事情。 都已經這樣了，還講無事情？ 你做麼个啦？ 毋好煮頭个啊。 好个啦。 毋好停動啦，起碼愛動半點鐘个呢。 哦，𠊎會驚貓啦。 驚貓个啊？都係去水泡个啦，痛死你哦！ 欸，好个，好个。 你到底做麼个啊？ 𠊎知你个好意啦。頭該下𠊎个腳啊，分該歐多拜煙銜熝著。 哦。 佢摎𠊎去沖頭泡該个，你知無？沖，沖。 熝著愛注意，愛𠊎陪你去醫院無？ 毋使毋使毋使，𠊎會轉去咧，𠊎自家來就做得了啊，自家來。 做得嗎？ 恁仔細吼。做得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 。張老師，這還分你。你的衣服跟便當。 哦。喂，恁仔細。 該𠊎轉去囉。哦，哪會啊？哪會啊？ 真的要再瘦了。 不要。來。好難穿哦。 哇靠！東東，你這衣服哪裡來的？超專業的。 開玩笑，我東東呢？你怎麼跟我比？ 幹，死正當老公。 操，你罵誰啊？我也是紅的。 把你拖去斬掉。 這可以了。 好了啦，你們不要這樣啦，趕快互相檢查一下裝備啊，安全很重要欸，快點。 金針菇，你叫恁仔哦，做毋得下水啊？ 應該做得啦，毋過𠊎昨晡日毋記得問醫生。 欸，麗美，麗美來了。來啊！ 好得輔導。 好， 麗美阿姨好。大家好。 你仰會來啊？ 𠊎聽阿公講，你兜今晡日愛出海，最緊乜想大家安全，𠊎就去求平安符，也係分大家。 承蒙你。 毋使。 也當有孝哦，當靈哦。 恁仔細。小平，把這發給大家。 好，好，謝謝。當有孝。來，來，大家來拿哦。欸，大家來啊，有藥啊。欸。 江老師，這係分你个。 恁仔細。 毋使客氣。昨晡日分醫生看仰仔，腳有較好無？ 有啊，無事情咧，𠊎有膏藥欸。 該就好。 欸，金針菇，你腳恁仔，還敢下水哦？𠊎上擺熝著，跑去海邊玩，被醫生罵到臭頭，還得蜂窩性組織炎。是哦。 金針菇，𠊎看哦，你還毋會下水啊？等一下這樣子，你就跟教練把我們的這些行李集中一下，然後我們在匯合點匯合，好嗎？出發了！ 哎，好，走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 了。 林教練，等下學員們的安全我會負責，放心。 OK，我相信你。 我們等下在那個基地碰嘛，哈。 好。 好，待會見。 拜拜。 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 小心一點。張老師，𠊎做得跈大家去認金針菇無？ 做得啊。 你兜這個中途學校的老師，當辛苦吼。 還好啦，中意這條路就毋會試著辛苦啊。 該你中意正義無？ 你仰會恁樣問啊？ 無啦，我只是想，你跟正義雖然是同事，可是工作的默契特別的好。 仰有可能？ 仰會無可能？ 𠊎摎你講啊，𠊎摎該張老師像係同事定定啊。一開始，𠊎乜試著張老師有兜怪怪，摎佢講麼个事情哦，面就恁仔臭臭，一天到晚就只會裝酷一樣。可是我後來覺得他好像只是比較慢熱啦。所以我覺得可能是我跟他相處時間比你跟他相處時間再久一點啊，所以你覺得好像我跟他比較熟，那我覺得應該不是你講的比較有默契啦。 你有想過，無定著會分人看到較清楚。 拜託兜仔，這種事情自家盡清楚啊。還過，你係父阿公託个心臼呢。 感情个事情，又做毋得勉強。而且正義也不是那種可以被勉強的人啊。 靠標準跑到這裡。 他們晚回來，會不會有什麼問題啊？ 你个腳流血咧，還愛走？你留咧，𠊎進入。 不行，我一定要走，我答應過教頭。 阿公去哪？ 阿公臨時決定出國去尞。老婆，老婆，你仰飛恁遠？敢係無所个个塔頂，飛到像星个遠。自由呀自由，毋好愁裡頭，見到熟个人來出，還驚歸毋得。